เฮาอยู่ในฐานะที่สมควรเว้าได้ เฮาก็เว้าแล้วเว้ย คือจั่งว่าเฮาเว้าให้เรื่องหมู่ภิกษุทั้งหลายแต่งตัวบ่สุภาพบ่สวยงาม มันเป็นการทำลายตน ถือว่าทำลายธรรมะ มันทำลายบ่ได้ จั่งซี้ คือว่าไปทางนอกเด้อ ให้พาคันเอาผ้าปกไหล่ปิดไหล่ไปนำแหน่ อย่าไปขี้โผโอดโหดเอ็ดเหตุหลาย จั่งซี้ ก็มีคำแย้งขึ้นมา พูดเอาดีใส่ตัว เอาชั่วใส่ผู้อื่น ซั่นเด้อ คือบ่สำรวจเจ้าของ แม่นบ่ล่ะ เฮาอยู่ในฐานะภิกษุเดียวกันนี่ เฮาสามารถเว้าได้ เข้าใจบ่ล่ะ แม่นบ่อยู่ในภิกษุเดียวกันก็ซ่าง แต่ว่าการบอกกล่าวนี่ ด้วยความหวังดีจริงๆ นี่ เว้าได้ แม่นบ่ล่ะ คฤหัสถ์ติเตียนได้บ่ ได้ กินเหล้านี่ติเตียนได้บ่ ได้ แต่ว่าปรับอาบัติบ่ได้ ไม่สมควร แม่นบ่ล่ะ คือจั่งเฮาบอกว่า บวชเข้ามาแล้วบ่มีการแลกเปลี่ยนซื้อขายเด้อ จะพากันไปซื้อเลขซื้อหวย ซื้อลอตเตอรี่จั่งซั้นจั่งซี้ เนี่ยก็ว่าพูดเอาดีใส่ตัว เอาชั่วใส่ผู้อื่น แล้วมึงชั่วจริงบ่ซั่น มึงบ่ได้เบิ่งความรู้สึกมึงบ่ มึงว่างจริงบ่ล่ะ เนี่ย เดี๋ยวก็คำหลวงตาออก โคตรพ่อโคตรแม่มึงบ่ศึกษาบ่เนี่ย จั่งซั้นแหล้ว แต่ของเฮ็ดจริงๆ เด้นั่นน่ะ ผิดความรู้สึกแล้ว เห็นบ่นั่น ละความรู้สึกบ่ทันได้ได้ อย่ามาสะเอะ เนี่ย ไปหั่นเด้ ยังเกิดความกินแหนงแคลงใจบ่พอใจอยู่ เห็นบ่ เขารักษาพระวินัยเด้นี่ บ่แม่นมาเว้าเอาดีใส่เจ้าของเด้นี่ นั่นแหละ ถ้าบ่มีตัวอย่าง มีแต่ตัวอย่างเลวๆ จั่งซั้นซั่นติ จะเอาตัวอย่างแบบนั้นบ่ ปาพุงหนบเตียวอดโหดเอ็ดเหตุไปจั่งซั้นบ่ ไปหากินเหล้าเมายาจั่งซั้นบ่ นั่นว่าเป็นตาย้องบ่นั่นน่ะ มันผิดหรือบ่ผิดซั่น ฮอดยามซื้อเลขหวยออกซื้อเลขบ่ อันนั้นบ่สิให้กูย้อง ย้องหาโคตรพ่อโคตรแม่มึงบ่ ลองเบิ่งเถอะแม่บาดนี่ มันอยู่ในฐานะที่เว้าได้ เอาล่ะ ตั้งแต่อันแจ้งวันใหม่ยังบ่รู้เรื่องซะด้วยซ้ำไป ก็มันศึกษาอยู่บ่ มันเข้าใจว่าศีลมี 227 บ่ หรือ 150 บ่ มันบ่แม่นเด้ 3,250 ไปอ่านเบิ่งแหน่ จักอยู่บ่ แต่การนุ่งผ้ามันก็ฮู้จักว่าห่มเป็นปริมณฑลเป็นแบบใด เนี่ย จั่งซั้นแหละ เน้นมันเบิ่งกูเด้อ อันมาแทรกแซงอิหยังกะดอ ภาษาพอส่ำนั้นหนึ่งเนาะ ไปซื้อเลขก็ไปซื้อแหม ก็ยังว่าบ่ให้ซื้อขายแลกเปลี่ยน ปลงเอาก็แล้วดอก บ่มีทาง สูจงใจอันนั้น จักบ่ล่ะ บ่มีทาง อันใดที่ตรงใจตั้งจิตเจตนา บ่มีทางเด้อ มันต้องด้วยความไม่รู้ และเข้าใจว่าถูก แต่อันนี้คือความไม่รู้คือกันนั่นนะ ต่างหากล่ะ แจ้งวันใหม่เห็นลายมือนี่แหม บ่อ่านเบิ่งบ่ สมัยพระพุทธเจ้ามีชีวิตอยู่ เพิ่นออกไปตี 5 มันบ่ทันได้แจ้งเห็นลายมือ เดี๋ยวก็แวะเข้าไปคุยกับสำนักของนิครนเดียรถีย์พวกนั้นแหน่ ไปคุยกับผู้นั้นแหน่ คุยกับผู้นี้แหน่ ไปคุยพอสมควรแล้ว เพิ่นแจ้งเห็นลายมือแล้ว เพิ่นก็จั่งไปบิณฑ์เด้ล่ะ นี่แหม บ่แม่นไปแต่ตี 4 บ่แม่นไปแต่แบบบ่เห็นหุง แล้วก็คำว่าแจ้งวันใหม่อีก บ่แม่น 6 ทุ่มเด้ มันเวลาของโลกเลยนะ โลกสมมุติที่เขาเฮ็ดกันเด้ จักว่าคำว่าอันวิกาล วิกาล วิกาลโภชนาก็ห้ามแล้วนะ ตามพุทธบัญญัติแท้จริง ฉันมื้อเดียว บ่แม่นสองก็แล้วกันนา บัดนี้สิมีผู้ใดล่ะ อย่ามาประมาณในการขบฉัน 2 วัน 3 วัน ไม่เกี่ยวกับการกิน ก็ว่าอีกเด้ บัดนี้มันสิเถียง ก็สิยุ่งยากกับการกิน มึงหาบวชใหม่มึงจั่งซั้น ยุ่งยากกับการกิน ยุ่งยากกับไปซื้อหวยถ้วยเบอร์อีก ทำนายลักษณะ เนี่ย พวกเดรัจฉานวิชานี่ จั่งซี้แล้ว หาฤกษ์หายามแต่งงานบ่ ผูกคอต่อแขนบ่ ตามมโนมนต์เป็นประจำบ่ พวกเฮาบ่เคยมีเด้แนวจั่งซี้ บ่ซั้นสิว่าเฮ็ดเป็นตัวอย่างบ่ บิณฑบาตจั่งซี้ บ่อ่านเบิ่งบ่ ให้เหลียวเบิ่งแค่ว่า ในแค่ก้าวย่างแห่งตนเองนี่แหม ปลายจมูกแห่งตนนี่นะ ในมณฑลแค่ไม่เกิน 1 วา ในขอบรอบสายตาแห่งตนเอง นี่แหม บ่เบิ่งบ่เนาะ มันอ่านอยู่บ่เดี๋ยวนี้ เห็นบักแดงเงือกเทอเลอเทเลไป ห่มผ้าตุสุติสิไป คือซุ่มไก่นี่ก็มี เนาะ ตาสิน พี่น้องตาคูณ มีเบิดนั่นแหล้ว ย่างแหงนพุ้นแหงนพี้ แฮ้งฮ้องใส่กัน เวิกเวิกวากวาก เว้าความจริงเด้ บ่ได้ไปเว้า อันนี้ เฮาเว้าเรื่องพระวินัยเด้ เฮาบ่ได้พูดเอาดีใส่ตัวเอาชั่วผู้อื่นเด้ล่ะ เข้าใจบ่ล่ะ เว้าเรื่องพระวินัยเด้อ บ่แม่นเว้าย่องเจ้าของเด้นี่ รู้จักว่า ของถ้ามันเต็มบาตรเลยขอบปากบาตรแล้วจั่งยกออก อันหนึ่งอะนะ ยังให้เขาจับออกตั๊ว เพิ่นบ่ให้รับเลยขอบปากบาตร เป็นจั่งซั้น แล้วก็การย่างเวลา เพิ่นก็บอกคือเด้ล่ะ ในพระวินัยก็เลย ให้ก้มเบิ่งเฉพาะอยู่ในบาตรนะ ให้ก้มเบิ่งเฉพาะในบาตร บ่ให้ไปแหงนหน้าเบิ่งผู้นั้นผู้นี้ ถ้าข้ามถนนก็จั่งสิเงี่ยงเบิ่งเอาจักหน่อยเด้ล่ะ เท่านั้นหนึ่ง นั่นแล้ว อาบน้ำมันก็แก้ผ้าอาบน้ำซ้ำบักมันว่าอยู่เดี๋ยวนี้ เนาะ มันฮู้จักอยู่บ่เดี๋ยวนี้ บ่ได้ปาหำอาบน้ำนะ อาบน้ำมันก็ใส่ผ้าอาบน้ำ จักมันฮู้จักอธิษฐานออก อธิษฐานใส่ มันฮู้จักวิกัปบ่บุ วิกัปเป็นบ่บุ อันสิมาเว้าจั่งซั้น แม่นบ่ล่ะ ซื้อเลขจักว่ามันก็สิซื้อ เดี๋ยวมันหาเลข มันหาเอาขี้คันคาก หาอึ่ง มันเป็นสรณะมันหั่นนะ เฮาอยู่ในฐานะที่สมควรเว้า เฮาเว้าเด้ จั่งซั้นแหล้ว จั่งซั้น รู้จักข้อวัตรปฏิบัติบ่บุ สวดมนต์ทำวัตรเป็นบ่บุ จักรักษาคำสอนพระพุทธเจ้าบุ สาธยายธรรมคำสอนของพระพุทธเจ้าเนี่ย เป็นข้อวัตรปฏิบัติอันหนึ่งนะ นั่นก็เป็นศีลอย่างหนึ่งของเธอนี่ มันเคยอ่านอยู่บ่ เนาะ มีบ่บุแล้ว เฮาเว้าเรื่องว่า อยู่ข้ามคนสองคนแล่นหากฐิน แล่นหาผ้าป่า แม่นบ่ล่ะ หาพ่อหาแม่มึงอยู่สาอยู่ซั่น อยู่ทงเถียงไฮ่เถียงนาก็ได้ มันบ่แม่นแค่นั้นติ มันไปสร้างอวดอ้างกันซื่อ แม่นบ่ล่ะ สร้างกำแพงแก้วอันนั้น นั่นมันจั่งซั้นเด้ สร้างอันนั้นสร้างอันนี้อยู่เท่าใด อยู่สองคน มันประดับประดา บ้านนี้ วัดบักใหญ่นั่นเขาสร้างไว้บักหลายแล้ว ขี้นกขี้หนูเต็มอยู่ คือบ่พากันรักษาเอาแค่นั้นน่ะ รักษาข้อวัตรดี กวาดลานโพธิ์ กวาดลานพระเจดีย์ นี่ก็เป็นข้อวัตรแล้ว นี่ก็เป็นศีลอย่างหนึ่งของเธอพอแฮงแล้ว นั่นแหละ กวาดตาดนั่นแหละ บ้านเฮาว่าจั่งซั้น เขาพูดเรื่องพระวินัย แต่เจ้าของมันบ่หาแต่อยากได้ดอก มันทั้งมาเอาเองดอก แต่เขายังมีความอยากได้อยู่ แต่มีผู้ตักเตือนบ่ยอมรับฟังจั่งซี้ มันสิไปฟังไผ เขาเอาวินัยมาเว้าเด้ เขาบ่ได้เว้าโดยอารมณ์ตัวเอง กูบ่มีอารมณ์ก็แล้วกันล่ะ กูบ่มีก็แล้วกันน่ะ อารมณ์ก็สิเว้าแล้ว แต่ของยังมีอารมณ์อยู่หั่น พูดเอาดีใส่ตัว เอาชั่วใส่คนอื่น ก็มึงเฮ็ดจั่งซั้น โคตรแม่มึง มึงเป็นผู้เฮ็ด มึงก็ยอมรับแล้ว มึงก็เอาไปปรับปรุงตัว บ่ซั้นมึงก็สึกออกไปตัว ยากหยังเดี๋ยวนี้ มึงซื้อหวยซื้อเบอร์อยู่นั่นน่ะ นมแลคตาซอยก็เข้าใจว่าเป็นน้ำ ยังแดกอยู่นั่นน่ะ ย่างกินสะแหมธรรมดาบ่ มันบ่แม่นเป็นน้ำว่าเด้ สาหร่ายเถ้าแก่น้อยนี่ก็เข้าใจว่าเป็นปรมัตถ์ มันบ่แม่น กินข้าวโลด มันจั่งนั้นโลด รู้จักบ่ล่ะ มันบ่แม่นเด้ สิบอกให้ นั่นแหละ มันก็อ่านเบิ่งได้ไปหยัง นั่นแหละ พวกบ่มีข้อวัตร บ่มีข้อปฏิบัติ มันก็เป็นแมงปะทั่วนั่นแหละ ซื้อเลขซ้ำบักห่านั่น เอาแม่ ถ้ากูเว้าผิดนะ แต่กูสั่งแงกๆลงเดี๋ยวนี้แม่ แต่บ่แม่นนะ เอาแม่ บักมันท้วงกูนี่ เอาแม่ แต่ว่าบ่แม่น จั่งซั้นแหล้ว นี่ถ้ามันได้ไหล มันก็ไหลยาวเลย เฮาบ่ได้มาเว้าเอาดีใส่ตัว เฮาเว้าเรื่องพระวินัย